ఏమన్నావు? నిన్ను మర్చిపోవాలా? నిన్ను మర్చిపోవడానికి కాదు నిన్ను ప్రేమించింది. నా చివరి శ్వాస వరకు నీతోనే ఉండాలని ఎన్నో కలలు కన్నాను. ఇప్పుడు ఆ కలలన్నీ కేవలం ఊహకు మాత్రమే పరిమితమని తెలిసి నా గుండె తట్టుకోలేకపోతుంది. నీ తలుపులు గుర్తుకు వస్తుంటే ఎదలోయలో దాగి ఉన్న వేదన మొత్తం కన్నీటి అలలలాగా పైకి తన్నుకు వస్తున్నాయి. వచ్చే దుఃఖాన్ని ఆపుకోలేక, ముఖం పైన చిరునవ్వును చూపించలేక నాలో నేను నరకయాతన అనుభవిస్తున్నాను. నీ మీద నాకున్న ప్రేమని గుర్తించలేకపోవడం నీ తప్పు కాదు. చూపించలేనంత ప్రేమని నా గుండెల్లో పెంచుకోవడమే నా తప్పు. ప్రతి క్షణం నీ ఆలోచనలతో నలిగిపోతున్న నా మనసుని అదుపు చేయలేక, నీ ఊహలని చెరిపేయలేక ప్రతి క్షణం చస్తూ బ్రతుకుతున్నా. నన్ను చూస్తుంటే నీకు జాలి వేయడం లేదా? ఒక్కసారి నా కళ్ళలోకి సూటిగా చూడు. నా హృదయ స్పందన విను. నీకోసం ఎంతగా తప్పిస్తుందో నీకు తెలుస్తుంది. నా తపన నీకు అవహేళనగా మారుతుందని నేను ఎంత మాత్రం ఊహించలేదు. నా కన్నీరు నీకు కనిపించడం లేదా? నీ మీద నాకున్న ప్రేమ కన్నీటి వర్షంలా పొంగిపోతుంది. ఏడ్చి ఏడ్చి నా కంటి నీరు ఇంకిపోవచ్చు, కానీ నీ మీద నాకున్న ప్రేమ తరిగిపోనూ లేదు, చెరిగిపోనూ లేదు అని గుర్తించునేస్తాం. నువ్వు నన్ను వద్దు అని వెళ్ళిపోయినా సరే నీ అలసటలో తోడుగా నేను ఉంటానని గుర్తించుకోనిస్తాం. నీ ప్రతి కష్టంలోనూ నేను నీకు తోడుంటా. ఎండైనా వానైనా, కష్టమైన నష్టమైనా, తోడైనా నీడైనా, నా తుది శ్వాస వరకు నేను నీతోనే ఉంటాను. నువ్వే నా ప్రాణం. ప్రేమంటే దగ్గరగా ఉన్నప్పుడు ఐ లవ్ యూ అని చెప్పడం కాదు, దూరంగా ఉన్నప్పుడు మర్చిపోకుండా తన కోసం ఎదురు చూడడం, తన గురించి ఆలోచించడమే నిజమైన ప్రేమ. నీకు నేను గుర్తుంటానో లేదో తెలియదు, కానీ ఎప్పుడైనా ఎక్కడైనా ఎవ్వరితో ఉన్నా నీ పేరు వింటే మాత్రం నాకు నువ్వే గుర్తొస్తావు. నువ్వు గుర్తొచ్చిన ప్రతిసారి నీ కోసం వెతికే నా కన్నులు చెబుతాయి నిన్ను నేను ఎంతగా ప్రేమించాను అని. అందరికీ ఏదో పని ఉంటుంది, కానీ నాకు మాత్రం నీ గురించి ఆలోచించడమే పని అయిపోయింది. ఆ పనిలో నువ్వు నాకు ఇచ్చే సాలరీ ఏంటో తెలుసా? కన్నీరు. ఇప్పుడు నాకు ఒక్కటే తెలిసింది, ఎవరైతే నిజాయితీగా ప్రేమిస్తారో వాళ్ళు ఎప్పుడూ ఒంటరిగానే మిగిలిపోతారు. నా జీవితంలో నాకంటూ మిగిలినవి ఈ కన్నీళ్ళు మాత్రమే. నా జీవితంలోకి ఎవరు వచ్చినా కన్నీళ్ళు మిగిల్చి వెళ్తున్నారు. నా లైఫ్ నాకే నచ్చడం లేదు. ఐ హేట్ మై లైఫ్. ప్రేమ ఉన్నప్పుడు పొగరు అలక ఉంటుంది, ప్రేమ ఉన్నప్పుడు పొగరు ఉంటుంది, ప్రేమ ఉన్నప్పుడు కోపం ఉంటుంది, ప్రేమ ఉన్నప్పుడు బాధ్యత ఉంటుంది, అలక ఉన్నప్పుడు పలకరించడం తెలియాలి, పొగరు ఉన్నప్పుడు సహించడం తెలియాలి, కోపం ఉన్నప్పుడు అర్థం చేసుకోవడం తెలియాలి, బాధ్యత ఉన్నప్పుడు భరించడం తెలియాలి. ఇవన్నీ తెలిస్తేనే వారు ట్రూ లవర్స్ అవుతారు. కేవలం లవ్ చేస్తే సరిపోదు, లవర్స్ మాటలు విని తన మనసులో మాటలు పసిగట్టాలి. అది ట్రూ లవ్ అంటే. ఇలాంటి లవ్ ఎప్పటికీ ఓడిపోదు. ఇలాంటి లవర్స్కి తిరుగుండదు. నేను నిన్ను మొదటిసారి కలిసినప్పుడు ఇంతలా ప్రేమిస్తానని అనుకోలేదు, కానీ ఆ ప్రేమే నాకు శాపంగా మార్చి వెళ్ళిపోతున్నావని నీకు అర్థం కావడం లేదా?